భాగంగా ఆదివాసీ అమరుడైనటువంటి మడవి నాగేశ్వర్ గారు ఆదివాసీ ఉద్యమంలో ప్రతి దాంట్లో చురుకుగా ముందుండి నాయకత్వం వహిస్తూ ఈ దేవిగూడ యువతని ఉద్యమం వైపు నడిపించినటువంటి మడవి నాగేశ్వర్ గారు ఇలా అస్నాపూర్ ఏదైతే ఘటన ఉన్నదో దాంట్లో ముందుండి అప్పుడు ఏదైతే దురదృష్ట సంఘటన జరిగిందో దాంట్లో ముందుండి జైలు పాలై ఈరోజు మా ఉద్యమంలో ఆయన లేకపోవడం మన నాగేశ్వర్ లేకపోవడం చాలా తీరని లోటు. ఎందుకంటే మాకు ఒక యువ నాయకత్వం మేము కోల్పోయామని చెప్పేసి మేము అందరం ఆయన ఆత్మ ఎక్కడున్నా శాంతించాలని చెప్పేసి ఈరోజు డిసెంబర్ 9లో భాగంగా ఆయనకు నివాళులు అర్పించడం జరిగింది. ఎందుకంటే ఈ ఉద్యమం అనేది ఇక్కడ ఉంటే మడవి నాగేశ్వర్ గారు చాలా చురుకుగా పాల్గొంటూ ముందుండి ప్రతి దాంట్లో బంద్లో కూడా పార్టిసిపేట్ చేస్తూ ఆయన జైలు పాలై దాదాపు రోడ్డు ప్రమాదంలో చనిపోయినటువంటి యాదృచ్ఛిక సంఘటన జరిగింది. కాబట్టి మేము చాలా చింతిస్తూనే ఆయన ఎక్కడున్నా ఆయన ఆత్మ శాంతించాలని చెప్పేసి మేము మా ఆదివాసీ హక్కుల పోరాట సమితి కుటుంబ తరపు నుంచి మేము కోరుకుంటున్నాం. నేడు డిసెంబర్ 9న ఏదైతే రాష్ట్ర రాజధానిగా కీసివాతుందిరే అందులో భాగంగానే నేడు ఇగే అస్నాపూర్ సంఘటనగా మొదలు మంజికున్ జైలు దగ్గర సొంజి ఊరు ఉంది పండుగ నగ సొంజుకును సాయివలాత మొదటి వ్యక్తి ఓరు నేడు మాకు ఓరోరు ఉద్యమ కారుడిని వాళ్ళు కమ్మి ఆతరు తాను మాకు బాధ ఇస్తారనే నేను మా సంఘం మంజుకుని ఓరు మా ఆశయాలకు బహుమతమై ఓన లక్ష్యం బద్దమతయ్యి తాను మున్నె ఓయం రాసి నమ్మకు ఆదివాసీ హక్కుల పోరాట సమితి కుటుంబ తరఫున ఓన ఆశయాలతో మున్నె ఒక్కమని ఈ సందర్భంగా వేస్తారనే నేడు డిసెంబర్ 9 హేతువాతనేటి ఉద్యమ నాయకునిగా వాసి నివాళులు అర్పించుకుని నేడు ఓనం బావ అయితే ఆశయాలకు మంతంగా మున్నె ఒక్కమని సందర్భంగా వేస్తారనే జై ఆదివాసీ.